އަހަރެން މިރަށަށް މިއައީ ބަރާބަރު 30 މިނެޓުގެ ދަތުރަކަށް ފަހުގަ. މިރަށަށް އާދެ، މާފުއްޓާ މާލެއާ ދޭތެރޭގަ ކޮންމެ ދުވަހަކު ގާތްގަނޑަކަށް 30އަކަށް ދަތުރު، ސްޕީޑް ލޯންޗުގަ 30އަކަށް ދަތުރު އެބަވޭ. މިވަގުތަށް އަގަށް ބަލާއިރުގަ 150 ކޮޅަކަށް މިނަގަނީ. އެހެންވީމަ 300 ރުފިޔާ އެބަ ދަތުރު ކޮށްލެވޭ. ހަމަ އެދުވަހު އައިސް، އެދުވަހު ގޮސްލާފަ އައިސް ކޮފީއެއް ބޯލަން ހަމަ ވަރަށް ސަޅި މާހައުލެއް ގޮތުގަ މިތަން ފާހަގަކުރަން. ވަރަށް ހެޕަނިން ރަށެއް މާފުއްޓަކީ. މިދެން އާ ވާހަކައެއް ވެސް ނޫން. އައިސް ހަމަ ކޮފީ ބޯލަން ވިޔަސް، ކާން ވިޔަސް، އަދި ހާއްސަ ގޮތެއްގަ މޫދު ކުޅިވަރުތަކަށް ހަމަ ވަރަށް ޗާލު ސަޅި ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. މި ރަށުގެ ހެޕަނިންކަން މީ އެންމެ ސަޅި ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ފާހަގަކުރަނީ. މި ފަތުރުވެރި ރަށެއް، ލޯކަލް ޓޫރިޒަމްގަ ހަމަ ރާއްޖޭގެ އެއްވަނަ ރަށުގެ ގޮތުގަ ފާހަގަކުރަން. މިވަގުތު ބަލާއިރުގަ އޮޕަރޭޓް ކުރާ 50 ގެސްޓް ހައުސް އެބަހުރި. 50 ގެސްޓް ހައުސްއަށް ބަލާއިރުގަ 800 ކޮޓަރި، އޭގެ މާނަޔަކީ 1600 އެނދު މިވަގުތަށް ބަލާއިރުގަ ވެސް މިރަށުގެ ކެޕޭސިޓީގަ ހަމަ ފާހަގަކުރަން. އަދި މިވަގުތު ހަމަ އިތުރު ގެސްޓް ހައުސް ހަދަމުންދާކަން ވެސް ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މިރަށުގެ އާބާދީއަކީ 2200. އެހެންނަމަވެސް މިރަށުގަ ދިރިއުޅޭ އާބާދީއަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް 6000އެއްހާ މީހުން މިރަށުގަ ދިރިއުޅޭ. އަދި ފަތުރުވެރިންނާ އައިސް ގޮސް އުޅޭ މީހުންނާ އެކީގަ މިރަށުގަ ހަމަ ކޮންމެ ދުވަހަކީ ވެސް ގާތްގަނޑަކަށް 8000އެއްހާ މީހުން މިރަށުގަ ހަރަކާތްތެރިވާނެ ކަމަށް، އުޅޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް އަންދާޒާ ކުރެވެނީ ކައުންސިލުން ފޯރުކޮށްދިން މައުލޫމާތުތަކަށް ބަލާއިރުގަ ވެސް. އެހެންވީމަ މި ރަށް ފާހަގަކުރަންޖެހެނީ ލޯކަލް ޓޫރިޒަމްގަ ފަތުރުވެރިކަމުގަ ނަމްބަރ 1 ރަށުގެ ގޮތުގަ. ޖައްސާލަން ތަފާތު މާހައުލެއްގަ ތަޖުރިބާ ކޮށްލަން ބޭނުން ކަމަށް ވާނަމަ ހަމަ ޖައްސާލަން ސަޅި ރަށެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ރަށުގަ ހަމަ ހިތްގައިމު ހާއްސަ ގޮތެއްގަ ކޮފީ މާހައުލަކަށް، މޫދު ކުޅިވަރުތަކަށް، ލޯކަލް ޓޫރިޒަމްއަށް މީ ހަމަ އެއްވަނަ.